నిద్రలో ఊపిరి ఆగిపోవటం. స్లీప్ యాప్నియా ప్రాబ్లంలో రూట్ కాజ్ అంతా ఈ ఇంటరప్టెడ్ బ్రీతింగ్ పాజ్ అవ్వటం. దీని మూలాన ఏమవుతుందంటే గాలి వెళ్ళేటప్పుడు మనకి ఏదైతే విండ్ పైప్ గాలి వెళ్ళే దారి మూసుకుపోవటం మూలాన దే డోంట్ బ్రీత్ ఇన్. నైట్ అంతా కూడా ఆర్గాన్స్ ఓవర్ వర్క్ గా ఉంటాయి. వాంట్ టు వర్క్ మోర్ బికాస్ దే వాంట్ మోర్ ఆక్సిజన్. యూజువల్లీ స్లీప్ మోడ్ అంటే హార్ట్ రేట్ కొంచెం తగ్గాలి, బ్రీదింగ్ రేట్ కొంచెం తగ్గాలి, బ్రెయిన్ కూడా స్లీప్ మోడ్ లోకి వెళ్తుంది. బట్ స్లీప్ యాప్నియా ఉండే వాళ్ళకి ఏ ఆర్గాన్ కూడా రియల్ స్లీప్ మోడ్ లోకి వెళ్ళదు. దే విల్ బి వర్కింగ్ మోర్ because of this low oxygen, high carbon dioxide. This is what happens in interrupted breathing. కొన్ని ఇయర్స్ తర్వాతే అది మనకి తెలుస్తున్నప్పుడు సో అది వస్తుంది లేదంటే వచ్చే సింటమ్స్ ఉన్నాయి అని గుర్తించడానికి ముఖ్యమైన లక్షణాలు ఓవర్ వెయిట్, ఒబీస్. అంటే మీ ఆడియన్స్ కి నేను ఇచ్చే మెసేజ్, ఎవరు స్లీప్ యాప్నియా ఉంది అనుమానించాలి. దీస్ ఆర్ ద పీపుల్